ఎలమంచిల్లంక బాడవ కనకాయలంక పెదలంక ఒక కాంట్రాక్ట్ మరి వెళ్ళి ఇప్పుడు నిన్న నుంచి ఫ్లడ్ లో ఉంటున్నారు కదా వీళ్ళంతా కూడా ఇక్కడ నిన్న నుంచి వీళ్ళందరూ ఫ్లడ్ లో ఉంటున్నారు కదా మరి భోజనాలు ఏర్పాటు చేయలేదండి అవునండి మీరు భోజనాలు పెట్టుకోవాలి కదా అవునండి మీరు భోజనాలు పెడితే వస్తారు చేసుకోవాలి 2 రోజులు మీరు భోజనం మానిపించేసి 2 రోజులు డబ్బులు మిగుల్చుకుంటే ఎలా గవర్నమెంట్ చూడండి అట్లా ఇప్పుడు అరగంటలో ఇక్కడ ఉండాలి మీరు భోజనాలు అవి కూడా పెట్టించిన వచ్చేయండి అది చిన్న చిన్న పిల్లలు ఇంకా ఇలా పడ్డామంటే ఇలాగ వెళ్ళిపోతుంది ఇందులో వంటలు చేసుకోలేరని చెప్పి ఇప్పుడు మాట్లాడాం భోజనాలు అవి కూడా అక్కడే చేయించాం రండి రండి వచ్చిందా ఎవరు పట్టుకొస్తున్నారు మరి పిల్లలు పట్టుకొస్తున్నారా భోజనం గవర్నమెంట్ ఇంకా పెట్టట్లేదు అదే చెప్పాం పెట్టిస్తారండి వాళ్ళ నుంచి పెట్టి అదే భోజనాలు అవి పెట్టారు అక్కడికి వచ్చేయండి ఇంకా ఏమా భోజనాలు గట్లకి ఇప్పుడు వచ్చేయండి ఇప్పుడు ఇంటికి వస్తాయండి చేసుకోవాలంటే తడిసిపోయినాయి కదా అన్నీ ఏమ్మా ఇప్పుడే చెప్పాం గట్టిగా ఏంటి రైసా కూరా ఎంతమంది పిల్లలు జాగ్రత్తగా ఉంటే వాళ్ళకి శాస్త్రంలో ఒకటి ఇన్సిడెంట్లు అటువంటి జరుగుతూ ఉంటాయండి ఇక్కడ ఆ కాలం కాదు ఇక్కడ కూడా స్కూల్ దగ్గరికి వంటలు చేస్తారు సాయంత్రం కూడా అక్కడే వండుతారు వెనకాలేమో వర్షం ఇదంతా నీళ్ళే ఇంత ప్రవాహంలో చాలా డేంజర్ ఇది మా తెలంగాణ ఉంటుంది ఇంట్లో ఉంటారు మీరు అమ్మా ఇంట్లో ఉంటారు మరి వర్షం వస్తే మరి పైన కూడా బరకం కూడా భోజనాలు గట్లకి ఏమ్మా ఇంకెక్కడ ఉండకండి ఇంకో 4 అడుగులు లేస్తుంది వాటర్ ఏమ్మా చేయండి ఇంకా మీరు ఇక భోజనాలు కూడా ఉండకక్కర్లేదు ఇప్పుడు కలెక్టర్ గారితో కూడా చెప్పాం అక్కడే వంటలు చేసి అక్కడే పెట్టమని ఏమ్మా అలా ఇప్పటికే 2 రోజులు అయిపోయింది అప్పుడు 2 రోజుల నుంచి పెట్టాలి అసలు మీరు ఎక్కువ మంది ఎక్కించుకో అయిపోయింది కదండి మీకు సత్యవతి గారు ఇల్లు అంటే బైకి దగ్గర రారా ఏమ్మా వచ్చేయండి అక్కడ భోజనాలు కూడా ఇప్పుడే చెప్పాం అన్ని అరేంజ్ చేసాం ఇక్కడికి వచ్చేసాం కూర్చోండి ఈ వరదలు తుఫాన్లు ప్రకృతి విపత్తులు వచ్చినప్పుడు ప్రభుత్వం మరి చాలా అలర్ట్గా ఉండవలసిన అవసరం ఉంది. అందులో ప్రత్యేకించి మరి ఇక గోదావరికి వరద అంటే ఏదో ఒక గంటలోనో ఒక పూటలోనో వచ్చేది కాదు. దగ్గర 48 అవర్స్ బిఫోరే ఏదైతే మరి యొక్క భద్రాచలం, పోలవరం, ధవళేశ్వరం ఇట్లా అంచెలంచెలుగా మరి మన దగ్గరికి వచ్చే టైంకి ఎంత ఇన్ఫ్లో వస్తుంది, ఎంత అవుట్ఫ్లో ఉంటుంది అనేది చాలా క్లియర్గా క్యాలిక్యులేషన్తో లెక్కలు ఉంటాయి. తద్వారా
ఆ వచ్చేటువంటి ఇన్ఫ్లోని దృష్టిలో పెట్టుకుని ఎంత వాటర్ లెవెల్ పెరుగుతుందో దృష్టిలో పెట్టి ఆ పల్లపు లోతట్టు ప్రాంతం వాళ్ళందరినీ కూడా సురక్షిత ప్రాంతాలకి చేర్చవలసినటువంటి అవసరం ఉంది. దురదృష్టవశాత్తు ఇప్పుడే మనం చూసాం, మరి ఎక్కడ కూడా అటువంటి ఏర్పాట్లు లేకపోవడం వల్ల దగ్గరికి ఫ్లడ్ వచ్చి అప్పుడే 3 రోజుల నుంచి ఫ్లడ్ వచ్చినా కూడా ఇప్పటికీ ఒక్క అన్నం మెతుకు కూడా ఇవాళ ప్రభుత్వం ఈ పేదవాళ్ళకి పెట్టలేదు. ఈ పేదవాడికి అన్నం లేకుండా చేశారని అంటే ఇప్పుడు ఇల్లింటికి వెళ్తూ ఉంటే ఆ తడిసిన కట్టెలతోటి ఆ తడిసిన పొయ్యిలోనే ఆ పిల్లల ఆకలి నింపడానికి వాళ్ళ ప్రయత్నం చేస్తుంటే చాలా బాధ అనిపిస్తూ ఉంది. అదేవిధంగా ఏదైతే మరి ఈ యొక్క ఫ్లడ్స్ వచ్చేటప్పుడు ఏదైతే ఉన్నాయో ఆ వర్షాకాలానికి ముందే ప్రికాషన్స్ కూడా గవర్నమెంట్ తీసుకోవాలి. ఇప్పుడు ఏటుగట్టుని పట్టించడం ఇప్పుడే చూసాం మనం, దొడ్డుపట్ల ఏటుగట్టు 2 సంవత్సరాల క్రితం లీకేజ్ అవుతే అప్పటికప్పుడు ఆదరా బాదరా మనం అప్పుడు బస్తాలు వేసి కొంతవరకు కట్టుబాటు చేసాం. ఈ 2 సంవత్సరాల్లో 2 సమ్మర్లో ఆ ఏటుగట్టుని పటిష్టం చేసుకోవాలి. దురదృష్టవశాత్తు ఈ యొక్క ప్రభుత్వం ఏదైతే ఈ యొక్క వరదలకు ముందు చేయవలసిన పనులు అంటే ఏదైతే ఇసుక బస్తాలు కానీ తడికలు కానీ ఏదైతే సర్వే బాధులు కానీ ఇవన్నీ కూడా టెండర్లు పిలుచుకుని రెడీగా పెట్టుకోవాల్సినటువంటి పరిస్థితి, కానీ ఇవన్నీ కూడా గాలి కుదిలేసినటువంటి స్థితిలో ఈరోజు ఇటువంటి పరిస్థితి. గతంలో చంద్రబాబు నాయుడు గారి హయాంలో ఆ రోజు ఏదైనా ఒక తుఫాన్ వచ్చినా ఒక ప్రకృతి విపత్తు వచ్చినా ఏ రకంగా పనిచేసాడో ఒక్కసారి గుర్తు చేసుకోండి. ఆ రోజు హుదూద్ తుఫాన్ వస్తే అరే ఆ రోజు హైదరాబాద్ నుంచి వెళ్ళే అవకాశం లేకపోతే హైదరాబాద్ నుంచి విజయవాడ వచ్చి, విజయవాడ నుంచి రాజమండ్రి వచ్చి, రాజమండ్రి నుంచి విశాఖపట్నం వెళ్ళి విశాఖపట్నంలో వారం రోజులు అక్కడే కలెక్టర్ ఆఫీస్లో పడుకుని అసలు 2 నెలలు 3 నెలలైనా మార్పు రాదనుకునేటువంటి విశాఖపట్నాన్ని వారం రోజుల్లోనే ఏ చాకచక్యంగా విశాఖను బాగు చేశాడు. అంతెందుకు మన గోదావరి జిల్లాలో ఆ రోజు 1996లో మరి భయంకరమైనటువంటి తుఫాను వస్తే ఆ రోజు చంద్రబాబు నాయుడు గారు రాజమండ్రి వచ్చి రాజమండ్రిలో 10 రోజులుండి రాజమండ్రిని మినీ సెక్రటరియట్గా పెట్టుకుని ఈ గోదావరి జిల్లా పరిస్థితులన్నీ కూడా చక్కపరిచిన తర్వాత అప్పుడు రాజమండ్రి నుంచి ఆయన హైదరాబాద్ వెళ్ళాడు. కానీ దురదృష్టం ఈరోజు ఈ ముఖ్యమంత్రి గారు తాడేపల్లి రాజప్రసాదం వదిలి అడుగు బయట పెట్టరు. ఒకవేళ అడుగు బయట పెట్టదలిస్తే అంత ఏరియల్ సర్వే మాత్రం చేసుకుని గాల్లోనే తిరిగి గాల్లోనే వాగ్దానాలు చేస్తాడు. ఆ గాల్లో చేసే వాగ్దానాలు గాల్లోనే కలిసిపోతూ ఉన్నాయి. ఎందుకంటే 3 సంవత్సరాలు అయింది. ఎవరైతే పునరావాస శిబిరంలో ఉన్న ప్రతి ఒక్కరికి 5,000 రూపాయలు ఇస్తానని మొదటి సంవత్సరం చెప్పాడు, 2,000 ఇస్తానని 2వ సంవత్సరం చెప్పాడు. ఈవేళ 3 సంవత్సరాలు అయింది. ఎవరికైనా ₹1 పునరావాస శిబిరంలో తలదాచుకున్న వాడికి ఒక్కరికంటే ₹1 కూడా ఈ రోజుకి రానిటువంటి పరిస్థితి. అందుకే ఈరోజు ఎవరైతే మరి ఈ యొక్క ఏటుగట్ల లోపు ఉండి పేదలు అందులోని ప్రత్యేకించి మత్స్యకారులు జీవనోపాధి కోల్పోయినటువంటి వాళ్ళు అటువంటి వాళ్ళకి అండగా తోడుగా మరి ఈవేళ వాళ్ళ తరఫున మేమందరం కూడా నిలబడతామని చెప్పి మీ ద్వారా తెలియజేస్తూ ఉన్నాం.